ప్రమాదాలకు గురయ్యే వారిలో బైకు రైడర్ల తర్వాత పాదచారులే ఎక్కువ మంది ఉన్నారు. ఈ ప్రమాదానికి గల కారణం పాదచారులు కనీస జాగ్రత్తలు తీసుకోకుండా నిర్లక్ష్యంగా రోడ్డును దాటడం మరియు బైకు రైడర్ అతివేగంగా బైకును రైడ్ చేయడం. ఈ ప్రమాదంలో గమనించాల్సిన ముఖ్య విషయం పాదచారులు కారు ముందు రోడ్డు దాటడం. పట్టణ ప్రాంతాలలో ట్రాఫిక్ రద్దీగా ఉన్నప్పుడు పాదచారులు కనీస జాగ్రత్తలు తీసుకొని రోడ్డును సురక్షితంగా దాటాలి. ఆటోలు, కార్లు, బస్సులు, లారీలు మరియు భారీ వాహనాల ముందు నుండి అకస్మాత్తుగా రోడ్డు దాటకండి. ఆ విధంగా దాటినప్పుడు ఆ పక్క నుండి వచ్చే వాహనాలు మనకు కనపడకపోవచ్చు మరియు మనం దాటుతున్నట్లు ఆ వాహనదారులకు కూడా కనిపించకపోవచ్చు. పార్కింగ్ చేసిన వాహనాల మధ్య నుండి ఎట్టి పరిస్థితులలో రోడ్డు దాటకండి. డివైడర్ నుండి దూకుతూ గాని, చెట్ల మధ్య నుండి గాని, పరిగెడుతూ గాని రోడ్డును దాటకండి. సిగ్నల్స్ దగ్గర ఆగి ఉన్న భారీ వాహనాల ముందు నుండి రోడ్డు దాటకండి. భారీ వాహనం చుట్టూ డ్రైవర్కు కనిపించని ప్రదేశాలుంటాయి, అనగా బ్లైండ్ స్పాట్స్ ఉంటాయి. కావున పాదచారులు రోడ్డు దాటేటప్పుడు కనీస జాగ్రత్తలు పాటిస్తూ సురక్షితంగా ఉండండి.